মুসিবতে পড়ে আমরা ডাকি তোমায় দস্তগীর, মুহূর্তেতে উদ্ধার করো মোদের গো বড় পীর, মোদের গো বড় পীর, নাই তুলনা বিশ্বে তোমার পীরান পীর লাসানি আব্দুল কাদের। অলি দিগের রাজা মহারাজ, লও মোদের সালাম খানি আব্দুল কাদের। কিফা করে রাখো মোদের লাজ, ওগো কুতুবে রব্বানি আব্দুল কাদের। রসুল পাকের তুমি পিয়ারা, মৌলা আলীর নয়ন তারা, মা ফাতেমার প্রাণের দুলাল, হাসান হুসাইনের জিগর পারা, হাসান হুসাইনের জিগর পারা, সর্বগুণে সর্বগুণে গুণময়ী তুমি মাহবুব সুবহানি আব্দুল কাদের। অলি দিগের রাজা মহারাজ, লও মোদের সালাম খানি আব্দুল কাদের। রোজ হাশরের কঠিন দিনে তুমি যে মোদের আশা, তোমার কৃপায় তরে যাব, আছে মনে ভরসা, আছে মনে ভরসা। পঞ্জতনের, পঞ্জতনের দোহাই তোমায়, করো মুশকিল আসানি আব্দুল কাদের। অলি দিগের, লও মোদের আব্দুল কাদের। নজদি ওয়াহাবির ফিতনায় পড়ে যায় বুঝি মোদের ঈমান, বেদ্বীন দিগের অত্যাচারে বড়ই মোরা পেরেশান, বড়ই মোরা পেরেশান। পঞ্জতনের দোহাই তোমায়, করো মুশকিল আসানি আব্দুল কাদের। ওয়াজ তো বহুত দিন ধরে। আয় হায় হায়। আল্লাহ, আব্দুল কাদের, তুমি নইন্য জিনিস বেক্কিন আখজ গরি ফেলাইয়ো না। হদ্দে আজি আঁই আব্দুল কাদের জীবন উৎসর্গ গইজ্জুম আঁর নবীর উম্মতরে জাহান্নামত যাইতে ন দিয়ুম। যঅ আব্দুল কাদের, আঁই তোঁয়ার লই এদ্দুর ওয়াদা দির, যারা তোঁয়ারে স্মরণ গরিবো, যারা তোঁয়ার ইয়াদগারি গরিবো, ইতারারে মরিবার আগে আঁই তওবা কবুল গইজ্জুম। কলমা লই মরিবার সুযোগ গরি দিয়ুম। বাকি অর্ধেক বুইজ্জন না হন্নুন? গাউসে পাকর গিয়ারি মেরাত আছে না নাই? গাউসিয়া আছে না নাই? তরবিয়তি নেসাব আছে না নাই? গাউসে পাকর ইয়াদ আছে না নাই? কিফা করে রাখো মোদের লাজ, ওগো কুতুবে রব্বানি আব্দুল কাদের। আল্লাহ এলান দের, আব্দুল কাদের, ঠান্ডা অ কেনা? আঁই ওয়াদা দিলাম, যেদুগ্গুন উম্মত আঁর নবীর তুঁই গাউছে পাকর স্মরণ রাখিবো। হারন তোঁয়ার শিক্ষা অইলদে আঁর নবীর শিক্ষা। যেহেতু তুঁই আঁর নবীর আওলাদ, তোঁয়ার 91 বছরর শুধু উম্মতরে জান্নাতত ফার গরাইবার শিক্ষা তুঁই গাউছুল আজমে দিয়ো। এতল্লা আঁই হোদাই তোঁয়ার লাই ফরওয়ার্ডিং গরি দিলাম। ওয়াইসুল করনী অর্ধেক হই, কিতাবর মধ্যে লেখে দে, কোটি কোটি অইলো। শেষ জমানার মধ্যে এহন দেহা যায়। কি আরবি শরীফ ফরিন্নে বাইজ্জে না হম্মি? গাউছিয়া ফরিন্নে বাইজ্জে না হম্মি? গাউছে পাকর স্মরণ গরিন্নে হিন্দু বুদ্ধ বড় বড় গরি না, সুবহানাল্লাহ। مفلس کو مال زر دیا، مفلس کو مال زر دیا پیران پیر نے، مفلس کو مال زر دیا پیران پیر نے، ہر غم سے دور کر دیا پیران، ہر غم سے دور کر دیا۔ جو تھے مصیبتوں میں گرفتار رات دن، جو تھے مصیبتوں میں گرفتار رات دن، آزاد اس کو کر دیا پیران پیر نے، آزاد اس کو کر دیا۔ ہر غم سے دور کر دیا۔ جو غم زدہ بھی آپ کے چوکھٹ پہ آ گیا، جو غم زدہ بھی آپ کے چوکھٹ پہ آ گیا، دامان اس کا بھر دیا پیران پیر نے، دامان اس کا بھر دیا پیران پیر نے، ہر غم سے دور کر دیا پیران پیر نے۔ আল্লাহ সবাইকে কবুল করুন। আঁর কাহিল অইলো আজিয়া ন দেহাইলাম দে। শুধুমাত্র আঁর উগ্গো বড় ভাই, উগ্গো ছোড ভাই। আমিন হন না। ওদিনে ফেলাই আইলো, আজিয়া ইয়ানর কজা ফুরাই দিই। আমিন হন না। আঁই মনে গইজ্জি আঁই নাম টাম, আসলে আঁর তো সময় কি? কেত্তে ফোসার লই ন ফারে। নিশ্চয় ইবা হইবো দে, আঁর ভাই আঁর নাম্বার ফরে কি না বা? ইল্লা হাজার হাজার। চিনতে ভুল অইলে তাজিমত ভুল অইলে। ঠিক না বেঠিক? আল্লাহ আঁরা বেক্কুনরে কবুল গরুক। আবার গাউছে পাক যদি হনোদিন সুযোগ ফন আঁরারে আনিবার লাই, গাউছে পাক ন রাইজ্জুম। ইত্তুন আবার শুরু গইজ্জুম। চাই চলতে থাকো না। আমিন হন না। আল্লাহ আঁরা বেক্কুনরে কবুল গরুক। আলী চৌধুরী বাড়ি ইসলামী ফাউন্ডেশন যারার অর্থ দি, যারার স্বার্থ দি, যারার প্রেম দি, যারার ভালোবাসা দি আজিয়ার মাহফিল সফল অইয়ে, সার্থক অইয়ে। আল্লাহ তারারে শানদার কামিয়াবি দান গরুক। দিন দুনিয়া উভয় জগতর মধ্যে গাউছিয়তর গোলামি লই মোস্তফার গোলামি আতত লইবার তৌফিক দঅ। আর আত দিবেন না? নদ্দুন। আল্লাহ কবুল গরুক। আঁর ভাইজান, আইজো আঁর এতিম মাইয়াফুয়া অক্কল ন দেখে। অনরা যারা আঁর ফাশে ফাশে বাইট্টা বেক্কুন দেইক্কন না? মন্নান একবারে বেহোশ অই গিয়ে। দতকা দিন ন ফাইলাম। আজিয়া তে লইছি উদ্দো। কিন্তু আঁরার ইমরান চৌধুরীরে হইবে। বলতে তুই যাইবে বুলি হই ন, যদি মাইকত তুলি দি। আঁরা গানার মূল্যায়ন ন গরে। আমিন হন না। আমিন হন না। ইতর গ্যারেজত আঁত্তু বউত সময় থাকা ন ফইত্তো। যিবা লাকি গ্যারেজ। শারজার জমিনর মধ্যে ফেমাস গ্যারেজ। আল্লাহ তারারে বাকি জিন্দেগিয়ান বাবার নাম রক্ষা গরি চলিবার তৌফিক দঅ। ইবা আঁর বাবার ফীর ভাই আবার। মোহাম্মদ শাহ হুজুরর মুরিদান আছিল, আবু মোহাম্মদ চৌধুরী। আঁর বাবা মুহাদ্দিস আব্দুস সালাম, শামসুল আলম হেলালি, মাওলানা আব্দুল হালিম, উন বেয়াক্কুন আছিল দে মোহাম্মদ সাব হুজুরর মুরিদান। মোহাম্মদ সাব হুজুর সম্পর্কে আঁত্তুন বেশ জানো। দেইখ্যন না, দেহই না। হত্ত বড় জাত। এউন যদি বাঁচি থাইকতো আজিয়ে, আঁর মনে অয় অন্য ফীরর মুরিদান ন ফাইতো। এত্ত বড় সাগর। যিবা এহনো আরজি পেশ গইল্লে 2-4 দিনর ভিতরে হতা হয়। সুবহানাল্লাহ। আল্লাহ গরক। তো আঁরা বাজি এক্কান দয়া গরন ফরিবো। আঁই গত 2 মাস 11 দিনে 61,67,000 টিঁয়ার ফাইলিং গরি ফেলাই। মাত্র 250 অইয়ে। আঁত্তে লাইবো দে আরো 2400। আরো 2400। তো হইবার আগে দি হুজুর কিছু ফাইতে চাইলে কিছু দঅন ফরে। অনারা কি দিয়ারে দাবি গইত্তে লাইগ্যন দে? আঁর দাবি অইল দে অবা, আগামী হাইলত্তুন আলী চৌধুরীর বাড়ি ন। আঁই অনরার রৌজাইন্না ফোয়া। আঁরও বাড়ি 12 নম্বর, 5 নম্বর ওয়ার্ড, আগে 6 নম্বর আছিল, এহন 5 নম্বর ওয়ার্ড। আঁই অনরার হাছে ছোট্ট এক্কান আপিল গইজ্জুম দে। যে সমস্ত মা বইন অক্কল স্বামী হারাই, গোটা বাংলাদেশে যদি আরেক্কান দেহাইত ফারন, আঁই 2 নম্বরত যাই, এহন আপিল গইত্তাম ন। ঠিক না? ঠিক না? যদি 1 নম্বরত থাকি, ইয়ান অনরার রওজানাত অইয়ে দে গোটা বাংলাদেশর 64 জেলা, 64 জেলা। ওয়াবি, সুন্নি, হারেজি, রাফেজি, মওদুদি, শিয়া, আহলে কোরআন, আহলে হাদিস, কেউ ন ফারে। বেক্কুন মরত ফোয়া লাগি গেইয়ে দে। আঁরা ওই সমস্ত মা বইন অল যারা বিধবা, উগ্গুয়া মাইয়াফোয়াল্লাই আর উগ্গুয়া স্বামীর ঘরত যাই ন ফারে। জীবন যৌবন থাকি, লাইট বাত্তির মতন মাইয়াফোয়া লাগিয়ে দে। আয় হায় হায়। উন আঁর বইন তো, আঁর মাইয়া তো। আফসোস, আফসোস। মরত ফোয়াল্লাই যে হনো কেউ বিয়া গইত্তো চায়, বাদ দি সরি গরি অইলে ন দিবো না কিছু, মাইয়াফোয়া দিত ফারিবো না, এতল্লাই ইবারে বিয়া ন গরে। এরই হিম্মে উগ্গুয়া মাইয়াফোয়া যদি অনর এলাকাত থাকে, আগামী হাইলত্তুন মাইয়াফোয়াও প্রথমে ন নিবেন। আঁত্তে এহন জাগার অভাব। উত্তর দিরাই। হজপত্র ইন দিবেন। যত আগে দিবেন, মাইয়াফোয়া ইবার বয়স বাইল্লে লইতে বাধ্য অয়। আমিন হন না। ইয়ান আঁর ওয়াদা। 5, 6, 7, 8, 9, 10। চৌয়া ক্যাটাগরি। 10-র বাদ দিয়েরে ন নিবেন। 5 অইতে 10 বছরর ভিতর উগ্গুয়া এতিম মাইয়াফোয়া, যিবাল্লাই মা বিয়া লই ন ফারে। আল্লার ওয়াস্তে, আল্লার ওয়াস্তে। উগ্গুয়া মাইয়াফোয়া, হনো ভর্তি ফি নাই, হনো খোরাকি নাই, তিন বেলা হানা, ইবারে হাফেজে কোরআন, ডিগ্রি ফইজ্জন্ত আঁরত ফরাইয়ুম দে, বিনা যৌতুকে আঁরত বিয়া দিম দে ইনশাআল্লাহ। আঁই উগ্গুয়া বাফর ফুত, বাফর ফুত। এই নিয়ামত আঁই ন ফাইতাম, আঁর বাফর হারনে ফাই দে। ও ফুত, হালিয়া কিয়ামতর মাঠত হনো এবাদত রিয়াজত নাই ন। আঁরে গাজী দ্বীনে মিল্লাত শেরে বাংলা মাজারত্তুন সুন্নি বানাইয়ে, আঁই হেফাজতর আমিরর বন্ধু আছিলাম, ক্লাসমেট আছিল। আঁর গাজী দ্বীনে মিল্লাত আঁরে দয়া গরি দিয়ে। ও ফুত, হালিয়া কিয়ামতর মাঠত বাফ বেটা দুইজন থিয়াইয়ুম। মরত ফোয়াগান আঁই তোরে দিছি 250 এতিম ফোয়া, 67 জন এহন আঁরা ক্যাপিটেশন গ্রান্ট ফাই। আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। মরত ফোয়াল্লাই দরকার নাই। আইজো মাইয়াফোয়া মাত্র 3 বছর ন ফুরাই। এর ভিতরে 188 জন আলি ফেলাই। আরগুন ওয়েটিংঅত লাইগ্যি। 138 জন এহন চলে। 38 অইতে 39 বস্তা 50 কেজি আলা। বস্তা আলা 1 মাসে। আইজো উগ্গুয়া চইল আঁই ন কিনি। ন ডরাই ন ডরা। আসান না জানো, ফকেটত্তুন ফঁসারি লই ফেলাইবো নি? ইন আঁর মুনিবে দের দে। জিনে ফইজ্জন্ত আনি দের। আঁই ফিরগিরি ন গরি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আঁই অনরার হাছে এক্কান আবদার রাইক্কুম। আঁই মহররম, সফর, রবিউল আউয়াল 10 লাখ ফার ন আইজো। আঁই 61,67,250 ফাইলিং শেষ, আর 50 লাখ টিঁয়ার দরকার। আঁর ফক্কত্তুন তিন ভাগর এক ভাগ, আঁর বাফে আঁরে স্বপ্নত দেহাদ্দে, দুই ভাগ তোল্লাই হালাল, এক ভাগ হারাম। এক ভাগ আঁর এতিমরে দি ফেলাবি। আলহামদুলিল্লাহ ন হইবেন? মরা, সুন্নি অল ন মরে। আল্লার অলি অল ন মরে। আচ্ছা বাজি, অনে দুনিয়াত্তুন গেইয়ুম গই, হারে দিম দে? তারে তুই মাইয়াফোয়ারে দিবি। আইজো আঁরগান শেষ ন গরস, তুই গরিবি দে হঁত্তে? আঁই হঁত্তে গইজ্জি, অত তারা শোধ গরম। 500 দিন ন ভাই। এই 500 জন এতিম মাইয়াফোয়ার লাই 10 তলা এক্কান বিল্ডিং। 14.5 কোটি টিঁয়া। তো যেত্তে আঁর মনিবে মাত্র 3 মাসর ভিতরে, 2 মাস 11 দিনে 61 লাখ 67 হাজার টিঁয়ার হাম গরাই ফেলে। বাইজ্জুম ফাল্লাম না? ইনশাআল্লাহ বাইজ্জাম না? তবে অনরার টিঁয়াগুন আঁর ফাইরিগুন লই, আঁর টিঁয়ার লই মিলাই হাবাইতাম না, হাবাইতাম না। ইতারার যে মাথা গুজিবার জাগা গরি 7 গন্ডা বিল্ডিং, এই বিল্ডিংঅত দিয়ুম দে। অনরা নিয়ত গরিবান দে আজিয়া। আল্লাহ যেন যে যেদ্দুর ফারন। আঁই গুনাগারে যদি আজকে 17-18 হাজার টিঁয়া দিত ফারি, অনরার তো 17-18 টিঁয়া দিবার ক্ষমতা নাই। ডর দেখা লাইগ্গুন ফানলা। মনে গইজ্জন দে হুজুর আজিয়া বিল্ডিং গড়াত নিবি গই ফানলা। দরকার নাই। 26 জন মাইয়াফোয়া গিয়ে গই, জাকাতর টিঁয়া 5000 টিঁয়া। জীবনত নিজর ফোয়া আলেম ন বানন, মাইয়াফোয়া হাফেজ ন বানন, আজীবন দিতে থাইক্কুম। এই 26 জনে গত সপ্তার মধ্যে রিপোর্ট দিয়ে দে, 26 জন বেক্কুনেই এহন লাখপতি, কোটিপতি। যারাত্তুন মনে চায়, হালতো ভাই, মতো ভাই, চাচতো ভাই, জাকাত দি ফেলার 5 লাখ, 10 লাখ, এত্তুন 5000 গই টিঁয়া ফতি মাসে সদকায়ে জারিয়া। জীবনত নিজর ফোয়া আলেম বানাই ন ফারন তো কি, হাফেজ বানাই ন ফারন তো কি? আঁর মুহিব্বানে আলা হযরত মহিলা মাদ্রাসার উগ্গা মাইয়াফোয়া কিনি লন। আল্লাহ যতদিন তৌফিক দিয়ে দিয়ুম, তৌফিক বন্ধ গরিলে দিতাম না। ইনশাআল্লাহ গরিব অইতাম না। দিত ফারিবান। সদকায়ে জারিয়া। জাকাতর টিঁয়া দি। ন বুঝিলে আর যতদিন ফরে বুঝিলে। আমিন হন না। এ আবির জমিনত এহন বর্তমান নয় জন। শুধু আবির ওয়ালা অলে। আঁই আবির হাছে দায়েমি ঋণী। আগামী বছর পয়লা রমজানত্তুন 10ই রমজান ইতারার প্রোগ্রাম। অন্য মিক্কা যন যাইতো ন। ইতারার ওই গুজি দে, শপথ দিয়ে দে, এই 10 দিন আঁরার লই থাইবেন। বাকি 20 দিন গোড়া ইমারতত গুরন। আমিন হন না। এতদিন বাঁচি না হইতে পারে। আজিয়া দোয়া গরিবেন দে। হায় আঁর মনিবরে যেন গোফনে দুয়া সেজদা, রুকু সেজদা গরি দিত ফারি। দুনো হাঁডুর মধ্যে ব্যথা ন অইবো বই। অনরা দোয়া গরিবেন, আল্লাহ যেন ভালা গরি দেয়। অনরার লাই ন, আঁর এতিম মাইয়াফোয়ার লাই মাসিক উগ্গা ইনকাম যেন 10 লাখ টিঁয়া তারা দিত ফারি। বিল্ডিং আন বাঁধি দিত ফারি। আমিন হন না। আঁর নবীর নোটিশ অইলদে 1500 বছর আগে সদকা দিলে বলা দফ অয়, সদকা দিলে গুনাহ মাফ অয়, সদকা দিলে আশা পূরণ অয়। হন, তিন্নান। নিচু হাজ্জান গইজ্জুম দে আঁই, ভিক্ষা গরন অইলদে সবচাইতে নিচু হাজ। ইয়ান গইজ্জুম দে আঁই। আস-সাখিয়্যু হাবিবুল্লাহ। যারা সদকা দে, ইতারা খোদার বন্ধু ইতারা। হন ভাইয়ুন, চাইরগান। বইঢত্তুন উডিবার আগে হাত্তে মন চায় জান্নাতর এক্কান ঘর মার লাই কিনিবার লাই, বাবার লাই কিনিবার লাই, নিজর লাই কিনিবার লাই, বিবির লাই কিনিবার লাই। যদি কেত্তে মন চায়, আল্লাহ এবং আল্লাহর রসুলর স্বার্থে এতিমর বাপ বনি আত ধরিয়েরে জান্নাতত যাইবার লাই। সর্বশেষ আঁর ওয়াদা দিলাম, আঁর মনিব যদি আঁরে জান্নাত দে, এতিমর বাপ বানাই আঁর ওয়ারে জান্নাতত যাইবার লাই। হাত্তে মনে হয়, আঁর এতিম মাইয়াফোয়ার ফাইলিংর হাজত, আর 2400 ফাইলিংর অনরা শরিক অইবার লাই আঁর দাবিগান দিলাম। যে যেদ্দুর ফারন সহযোগিতা গইল্লে গরিব অই যাইবেন না? ছোড ফোয়ারে ন দিবেন, গরিবরে ন দিবেন। যাত্তে গুনাহ মাফ গরন, আশা পূরণ গরন, তকদির পরিবর্তন গরন, আল্লাহর বন্ধু অন, মা বাবার গুনাহ মাফ গরাইবার লাই, টিঁয়া আটকি গিয়ে দে ফাইবার লাই, open heart surgery ন গরিবার লাই, কিডনি ফেল ন অইবার লাই, রিং ন বওয়াইবার লাই, ক্যান্সার রোগে ন ফাইবার লাই, আগামীতে উন্নতি সাধন গরিবার লাই, মরদ ফোয়ার লাই যোগ্য হান্দানত্তুন উগ্গা বউ ফাইবার লাই, মাইয়াফোয়ার লাই যোগ্য হান্দানত্তুন অনর উগ্গা স্বামী ফাইবার লাই, নিজর ইনকাম বাড়াইবার লাই, ফোয়াছা উগ্গা থাইবার লাই। হাত্তে মনে হর, আঁর আলী চৌধুরী বাড়ির চারগো ভাই, সামনে, মধ্যখানে, ফিছে, পাশ। মা বইন অক্কল চাইলে ফাটাইত ফারিবা। অনরা মা বইনর লাই গইজ্জি। আগামী হালিত্তুন আঁরে লাইবুদে এক্কান জন্ম নিবন্ধন, লাইবুদে চাইরগান ফটো, মাইয়াফুয়া ইবার, লাইবুদে এক্কান প্রত্যয়নপত্র, এতিম দে ইয়ান, লাইবুদে এক্কান নাগরিক সনদ, রোহিঙ্গা মোহিঙ্গা যেন ন অয়, আর দুয়া গার্ডিয়ান, এইলদে হাজ, কঠিন কিছু নাই। আঁর হাছে দি আইবেন, আঁরা যতটুকু ফারি, ইনশাআল্লাহ, পূর্ণ আকারে গরিয়েরে, ওয়াদা পূরণ গরি, বিয়া দিবার লাই চেষ্টা গইজ্জুম। মহব্বত গরি, ফিছত্তুন একজন বাইরন, মহব্বত গরি। আল্লাহ আঁরা বেক্কুনরে কবুল গরক। বড় গরি আমিন হন ফরিবো। আঁই উগ্গো এই এনে ফরিয়াদি কালাম ফরি। ফরিলে ভালা অইবো না? কি কিন্তু আঁই ন ফারি দে বাজে। আর নইলে ভয়েস ওভার ন দে, আরো কি কি ন দে মনে আল্লাহ জানে। মনিটরিং নাই ফানলা। আল্লাহ আঁরা বেক্কুনরে কবুল গরক। ও জানে ওয়ালে হাজি, جب جاؤ تم مدینہ۔ বেগ্গুনে মুখে মুখে ফরন না। একদিন এডে বুঝছো জৈন্য উগ্গা সালাম ফঁসাইলি, আঁর নবীয়ে দেহা দিত ন ফারে না, ডাকন ফরো নাকি? ও জানে ওয়ালে হাজি, جب جاؤ تم مدینہ، دربارِ مصطفیٰ میں میرا سلام کہنا، دربارِ مصطفیٰ میں میرا سلام کہنا۔ دیدار میں جب آئے روضہ کی سبز گنبد، دیدار میں جب آئے روضہ کی سبز گنبد، روضہ کی سبز گنبد، اس وقت بے کسوں کا، اس وقت بے کسوں کا ایک بار نام لینا، دربارِ مصطفیٰ میں میرا، دربارِ مصطفیٰ میں میرا سلام کہنا۔ یہ شہرِ مصطفیٰ ہے، بس یہ ادب کی جا ہے۔ یہ شہرِ مصطفیٰ ہے، بس یہ ادب کی جا ہے، بس یہ ادب کی جا ہے۔ آنکھیں بچھا بچھا کر، آنکھیں بچھا بچھا کر باب السلام جانا، دربارِ مصطفیٰ میں میرا، دربارِ مصطفیٰ میں میرا سلام کہنا۔ موت و حیات میری دونوں تیرے لیے ہے۔ موت و حیات میری دونوں تیرے لیے ہیں، دونوں تیرے لیے ہیں۔ جب میری موت آئے، جب میری موت آئے، تو ہو سامنے مدینہ، دربارِ مصطفیٰ میں میرا سلام کہنا، دربارِ مصطفیٰ میں سلام کی نا۔ আল্লাহ সবাইকে কবুল করুন।